గాయ్స్ వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈ వీడియోలో మనం అగారో వాల్యూమనైజర్ హెయిర్ డ్రైయర్ గురించి మాట్లాడేసుకుందాం. డీటెయిల్గా రివ్యూ ఉంటుంది, వీడియో ఎండ్ వరకు చూసేయండి. నేనైతే గోల్డెన్ బ్లాక్ కలర్ తీసుకున్నాను. ఇందులోనే ఇంకొక 2 కలర్స్ కూడా ఉన్నాయి. ఒకటి వచ్చేసి కార్బన్ బ్లాక్ అండ్ ఇంకొకటి వచ్చేసి వైట్. నేను ఇక్కడ పిక్చర్స్ యాడ్ చేయడానికి ట్రై చేస్తాను. దీంతో పాటు ఒక మాన్యువల్ కూడా ఇస్తారనమాట. ఇందులో మనకి మొత్తం డీటెయిల్గా ఎలా యూస్ చేయాలి, డూస్ అండ్ డోంట్స్ అంతా క్లియర్గా ఎక్స్ప్లెయిన్ చేసి ఉంటుంది. అలానే ఒక వారంటీ కార్డ్ కూడా. ఈ బ్రిజిల్స్ ఏవైతే ఉన్నాయో ఇవన్నీ నైలాన్ బ్రిజిల్స్ అనమాట. అండ్ దట్టు విత్ రౌండెడ్ టిప్స్. అందుకని చెప్పి డీటాంగిల్ చేయడానికి చాలా ఈజీ అవుతుంది అండ్ మన హెయిర్ని కూడా చాలా స్మూతన్ చేస్తుంది. ఇందులో మనకి 3 హీట్ అలానే 2 స్పీడ్ సెట్టింగ్స్ కూడా ఉన్నాయన్నమాట. లో టెంపరేచర్లో హై స్పీడ్ ఉంటుంది అండ్ మీడియం టెంపరేచర్ వచ్చేసరికి లో స్పీడ్ అండ్ హై టెంపరేచర్ వచ్చేటప్పుడు హై స్పీడ్ ఉంటుంది. సో మనకి ఎలా కావాలంటే అట్లా టర్న్ చేసుకోవచ్చు. 360 degrees స్వివెల్ పవర్ కార్డ్ ఉంటుంది అండ్ ఈ లెంత్ ఏదైతే ఉందో వైర్ది అది కూడా రెగ్యులర్ టూల్స్ కన్నా కొంచెం లెంత్ ఎక్కువే ఉంది. సో మనకి స్టైలింగ్ అప్పుడు దగ్గరలోనే ఉండి చేయాల్సిన అవసరం కూడా ఉండక్కర్లేదు. నేనైతే ఫస్ట్ ఇక్కడ నా హెయిర్ని డీటాంగిల్ చేస్తున్నాను. నా హెయిర్ ఒక 70% వరకు డ్రై అయిపోయింది. దాని తర్వాత ఒక హీట్ ప్రొటెక్టింగ్ స్ప్రే అప్లై చేసుకుంటున్నాను. సో మనకి ఎక్కువ డ్యామేజ్ అవ్వకుండా ఉంటుంది హెయిర్ కూడా. నేను లింక్స్ అన్ని కింద డిస్క్రిప్షన్లో వస్తాను, చెక్ చేసేయండి. సో నా హెయిర్ని అయితే ఇట్లా సెక్షన్స్ తీసేసుకున్నాను. ఫస్ట్ అయితే నేను లో స్పీడ్ సెట్టింగ్లోనే పెట్టాను. సో పెట్టేసి ఇంకా 2 sides బ్యాక్ అండ్ ఫోర్త్లో ఇట్లా ఒక 2 to 3 times చేస్తున్నాను అనమాట. అండ్ దెన్ ఇప్పుడు హీట్ సెట్టింగ్లో పెడుతున్నాను, ఫస్ట్ హీట్ సెట్టింగ్లో. సో ఇక్కడ టెంపరేచర్ ఫస్ట్ లెవెల్ అండ్ స్పీడ్ కూడా లోనే ఉంటుంది. సో ఇది చేయడం వల్ల నా హెయిర్ మ్యాక్సిమం డ్రై అయిపోయింది అని చూసారు కదా, స్టైలింగ్ కూడా అయింది. అండ్ ఇప్పుడు నెక్స్ట్ సెక్షన్ ఆఫ్ హెయిర్ని తీసుకుంటున్నాను నేను. సో ఇప్పుడు ఇది కూడా సేమ్ ఇదే ప్రాసెస్లో చేస్తుండే అనమాట. నా ఎక్స్పీరియన్స్లో ఏంటంటే, ఒకవేళ మీరు కానీ ఓన్లీ హెయిర్ డ్రైయింగ్ పర్పస్ తీసుకోవాలనుకుంటే మాత్రం ఇది ప్రిఫర్ చేయకండి. బెటర్ ఇన్వెస్ట్ ఇన్ అ గుడ్ హెయిర్ డ్రైయర్. ఇఫ్ ఇట్స్ నాట్ ద కేస్, బోత్ హెయిర్ స్టైలింగ్ కావాలి అండ్ హెయిర్ కూడా డ్రై అవ్వాలి నాకు అని అనుకున్న కేసెస్లో మాత్రం మీరు దీన్ని ఖచ్చితంగా యూజ్ చేయొచ్చు. నేను యూజ్ చేసిన దాంట్లో నాకు ఇది బెటర్ అనిపించింది. సో ఇప్పుడు నేను క్రౌన్ సెక్షన్ని తీసుకుంటున్నాను. సో క్రౌన్ సెక్షన్స్ కూడా 2 parts చేసా. మీకు ఎవరైనా హెల్ప్ ఉంటే మాత్రం లైక్ మీరు కొంచెం బ్యాక్వర్డ్ పెట్టుకొని చేయించుకోండి. సో నాకు ఎవరు హెల్ప్ లేకుండే, సో నేనే చేసుకున్నా కాబట్టి ఇట్లా ఫ్రంట్ పెట్టుకొని చేసుకోవాల్సి వచ్చింది. అండ్ ఫ్రంట్ నాకు హెయిర్ ఇక్కడ కొంచెం ఫేస్ ఫ్రేమింగ్ లేయర్స్ ఉన్నాయన్నమాట. సో అందుకని చెప్పి ఇట్లా ఫ్రంట్ చేస్తే కొంచెం వాల్యూమ్నెస్గా కనిపిస్తుంది. ఓవరాల్ రిజల్ట్ అయితే ఇది. నేను మొత్తం అంతా ఒకేసారి మళ్ళీ ప్రాసెస్ అంతా రిపీట్ చేస్తున్నా, జస్ట్ ఓవరాల్ హెయిర్ కనబడే సెక్షన్స్లో కాకుండా. సో దిస్ ఈస్ హౌ మై హెయిర్ టర్న్. ద ఫైనల్ రిజల్ట్ ముందుకి ఆఫ్టర్కి చాలా డిఫరెన్స్ ఉంది. హెయిర్ చాలా వరకు మంచిగా స్టైల్ అయింది అండ్ స్మూత్, ఫ్రిజీనెస్ అయితే అస్సలుగే లేదు. సో నేను హైలీ రికమెండ్ చేస్తాను. మ్యాక్సిమం అన్ని హెయిర్ టైప్స్కి సెట్ అవుతుందని అనుకుంటున్నా. కర్లీ హెయిర్లో అయితే నేను ట్రై చేయలేదు, సో ఐఎమ్ నాట్ ష్యూర్. బట్ వేవీ, స్ట్రైట్ ఆర్ లైక్ కొంచెం కర్లీ అట్లా ఏమన్నా సరే బాగానే ఉంటుంది. మీరు ఎప్పుడైనా ఇలాంటివి యూస్ చేస్తారా? యూస్ చేస్తే మీ ఎక్స్పీరియన్స్ అంటే నాకు కింద కమెంట్ చేసేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్.